자, 안녕하십니까 여러분. 저번 시간에 런처 수리하는 영상을 올렸었는데 이제 런처 안에 스핀기어 안쪽에 용수철까지 이제 감는 방법을 영상으로 좀 보여달라고 하신 분이 계셔서 마침 런처가 좀 망가져가지고 수리를 하기로 했어요. 방금 보시는 것처럼 이상하게 감겨 돌아오면 용수철이 망가졌을 가능성이 커요. 자, 줄은 멀쩡한 거 보니까 안쪽에서 용수철을 한번 정리를 해줘야 될 것 같아요. 요 틈새를 일자 드라이버 같은 걸로 째서 들어 올려야 돼요. 너무 세게 하면은 이제 용수철까지 팍 튀어 올라가 버리니까 조심하시는 게 좋고요. 손도 조심하셔야 돼요. 자, 이제 깠을 때 이런 상황이면 그나마 살릴만 하고, 이렇게까지 돼 있으면은 살릴 수 없는 상황인 거예요. 자, 다행히 뭐 그 정도는 아니고 정돈만 해주면 될 정도인데, 조금 구겨졌다고 해도 감아주면서 펴주는 식으로 이제 정돈해도 어느 정도는 쓸 수 있거든요. 이거는 상태가 그렇게 나빠지진 않았네. 자, 이렇게 뭐 저는 엄지하고 검지로 이렇게 꾹 짚고 슬슬 이렇게 말아줍니다. 엄지와 검지 사이에 이제 적당히 힘을 꾹 쥐고 말아주면서 어느 정도 시점이 되면은 이제 이 용수철을 당기기만 하면은 알아서 말려요. 자, 중간중간 이렇게 쓱 당겨주면은 부피가 줄어들죠. 부피를 최대한 줄여서 만든 다음에 태엽에 결합을 해야 돼요. 자, 이제 슬슬 마무리 돼 가죠. 이 태엽 기둥에 이제 깊게 파인 홈 부분이 위로 향하도록 껴주면 되고요. 이걸 먼저 껴놔야 이제 좀 편하게 넣더라고요, 저는. 자, 여기부터 넣으면 안 됩니다. 아이고, 설명만 알랬는데 다 풀렸어. 자, 다시 감았고요. 아이고, 이씨. 자, 우선 위 뚜껑 쪽에 결합을 하는 게 더 편해요. 나중에 이제 결합할 때 결합 방향도 이제 레프트 턴, 라이트 턴 따라 틀리지만 구부러진 부분과 플라스틱이 맞게 설정해주면 되고요. 자, 그리고 기둥은 여기 가운데 이제 꽂아서 저기 홈 쪽으로 쑥 집어넣으면 돼요. 여기가 이렇게 맞아 들어가야 됩니다. 그리고 메인 스핀 기어에 쏙 꽂아 놓으면 돼요. 기둥째로. 기둥에 넣기 전에 결합부, 여기 이제 하단에 튀어나온 부분과 이제 메인 스핀 기어 쪽에 홈이 있는데, 이 안에 홈, 이 둘이 맞게끔 이제 결합을 해줘야 됩니다.
자, 하단 결합부끼리 맞춘 다음에 용수철 끄트리도 구겨지지 않게 잘 정돈하면서 넣어주면 돼요. 이렇게 쏙 집어넣으면은 태엽 정리 끝! 자, 무작정 결합하기 전에 줄이 잘 돌아오는지 확인을 해야겠죠. 네, 이렇게 잘 돌아오면 정리가 잘 된 겁니다. 잘 돌아오네요. 아주 잘 됐어요. 자, 이제 결합부들 피스 조인트를 마무리해 줘야죠. 뭐 이 수리가 처음에만 어렵지 나중에는 뭐 아무렇지도 않게 다들 할 수 있게 되니까 몇 번 이제 익숙해지는 게 중요해요. 뭐든지. 자, 슛은 잘 되고, 자, 문제없이 잘 돌아가네요. 자, 이상으로 저번에 찍었던 런처 수리 영상에 이어서 그때 다루지 않았던 태엽 감는 영상까지 보충해서 촬영을 했는데요. 요거는 원래 안 찍으려고 했는데 요청하신 분이 있어서 촬영을 한 거고요. 저는 다른 영상으로 다시 돌아오도록 하겠습니다.